వెల్కమ్ టు టీ18 న్యూస్. మన ఛానల్ మరణిస్తాం. మంతరిలో గోదావరిలో స్నానానికి వెళ్లి యువకుడు గల్లంతు. మంతరి పట్టణంలోని మర్రివాడకు చెందిన రవికంటి సాయి 30 సంవత్సరాలు అనే యువకుడు గోదావరిలో స్నానం చేయడానికి వెళ్లి గల్లంతయ్యాడు. ఈ సంఘటనపై రాష్ట్ర మంత్రి దుద్దిల శ్రీధర్ బాబు ఆందోళన వ్యక్తం చేస్తూ గల్లంతైన వ్యక్తి ఆచూకీ కోసం వెంటనే గాలింపు చర్యలు చేపట్టాలని సంబంధిత అధికారులను ఆదేశించారు. సమాచారం అందుకున్న వెంటనే మంత్రి పోలీసులు, అగ్నిమాపక సిబ్బంది, మంత్రి, మున్సిపల్ అధికారులు, రెవెన్యూ అధికారులు సంఘటన స్థలానికి చేరుకుని గాలింపు చర్యలు ప్రారంభించారు. గల్లంతైన రవికంటి సాయి ఆచూకీ కోసం గోదావరిలో తీవ్రంగా శోధిస్తున్నారు. మంత్రి శ్రీధర్ బాబు గల్లంతైన వ్యక్తి కుటుంబ సభ్యులతో ఫోన్ ద్వారా మాట్లాడి ధైర్యం చెప్పి భరోసా ఇచ్చారు.